우와. 넘어져 차기. 일단 안 넘어요, 안 넘어요. 와. 아, 여기 연타 보고 왔다. 이거 호감이야. 나갔다. 가격이 많이 들었네, 대표분이. 어디가? 가운데. 여기. 쉬운데. 세근아 여기로 일어나.
10대 8. 오, 잡아줬어요. 야, 유다함 선수의 좋은 수비. 빨렸다 지금. 저수비한테만 집중 공략하고 있습니다 지금. 아 그래 진짜로 걸렸다 지금. 10대 9 유다함 리드. 아하, 범실 2개로 10대 10 동점 만듭니다. 아웃되면서 11대 10 한 점 리드입니다 유다함 선수. 못 차. 아, 백만 차고 있어요. 아왜 이러냐 진짜. 수비 탄탄합니다. 아, A 잡아놓고 AC로 득점합니다 유다함 선수. 12대 10. 서브 코스 좋아요. 흔들렸어요. 오. 아이고. 투터치 됩니다. 노원식. 백을 일부러 비워놓고 심리전에 들어가고 있습니다. 아, 리시버 더 좋아요. 아, 시우가 계속. 좋아. 아, 13대 12로 유다함 선수 한 점 리드입니다. 야, 지금 좌수비가 비원인데요. 심리전에 걸렸습니다. 아웃 되면서 14대 12. 커버 됐어요. 이건 진짜 없지. 오! 필살기 너무 차게 나왔는데 막아냅니다. 아하하! 서로 필살기 하나씩 보여주면서 경기 마무리됩니다.